బేబీస్ కి కోల్డ్ కాఫ్ అయినప్పుడు నేను ఫాలో అయ్యి ది బెస్ట్ అనిపించిన 5 ఎఫెక్టివ్ హోమ్ రెమెడీస్ గురించి వీడియోలో చూద్దాము. హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ హరీశ్వరి లోకేష్. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి థ్యాంక్ యూ సో మచ్. ఇంకా సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారా అయితే వెంటనే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. సో దట్ నేను అప్లోడ్ చేసే ఏ వీడియో మిస్ అవ్వరు. అలాగే మీకు వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. మీరు లైక్ చేయడం వల్ల ఈ వీడియో మీలాంటి ఇంకొంతమందికి రీచ్ అవ్వగలదు. ఇక ఆలస్యం చేయకుండా హోమ్ రెమెడీస్ ఏంటో చూసేద్దాం. ఫస్ట్ వన్, తులసి తమలపాకు కషాయము. దీనికోసం 4 నుంచి 5 శుభ్రంగా కడిగిన తులసి ఆకులు, చిన్న అల్లం ముక్క, ఒక వెల్లుల్లి, ఒక తమలపాకు కూడా బాగా కడిగి దీంట్లో జస్ట్ ఒక 30% అంటే చిన్న తమలపాకు ముక్క మాత్రమే యూజ్ చేస్తాము. అండ్ అలాగే కొద్దిగా వాము, ఒక చిటికెడు వాము అంటే అజ్వైన్ సీడ్స్, ఒక మిరియాలు యూజ్ చేస్తాము. వీటన్నిటిని ఇలా ఒక రోట్లోకి తీసుకొని కొద్దిగా గోరువెచ్చని నీళ్లను కలుపుకొని మెత్తని పేస్ట్ లాగా దంచి తీసుకోండి. ఈ కషాయానికి యూజ్ చేసే తులసి, తమలపాకు, అల్లం, వెల్లుల్లి, మిరియాలు, వాములో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ మైక్రోబియల్ ప్రాపర్టీస్ ఉండడం వల్ల సోర్ థ్రోట్ అలాగే కాఫ్ సిమ్టమ్స్ నుంచి ఇమీడియట్గా రిలీఫ్ ఇస్తుంది. అలాగే రెస్పిరేటరీ ఇష్యూస్ ఏమున్నా కూడా క్లియర్ అవుతుంది. వీటిలో యాంటీ ఆక్సిడెంట్ ప్రాపర్టీస్ ఉండడం వల్ల మన ఇమ్యూన్ సిస్టమ్ని స్ట్రాంగ్ చేస్తుంది. సో సీజన్ చేంజ్ అయ్యేటప్పుడు ఎస్పెషల్లీ వింటర్ సీజన్లో వీక్లీ వన్స్ ఆర్ ఎవ్రీ 15 days వన్స్ బేబీస్కి అలాగే పెద్దవాళ్ళు కూడా ఈ కషాయాన్ని తీసుకోవడం వల్ల మనకు కోల్డ్ కాఫ్ త్వరగా రాదు. ఒకవేళ వచ్చినా కూడా త్వరగా క్యూర్ అవుతుంది. ఇలా మెత్తని పేస్ట్లా చేసుకున్న కషాయాన్ని ఫిల్టర్ చేసి ఆ ఫిల్టర్ అయిన కషాయాన్ని 8+ months బేబీస్ నుంచి ఇవ్వచ్చు. 8 months to 1 year లోపు పిల్లలకైతే జస్ట్ 0.5 ml మాత్రం ఇవ్వండి. 1 year ప్లస్ పిల్లలకు 1 ml ఇలా ఉగ్గు గిన్నెలో లేకపోతే స్పూన్లో తాగవచ్చు. 1 year అబోవ్ పిల్లలకైతే కొంచెం హనీ కలిపి ఇవ్వడం వల్ల ఇష్టంగా తాగుతారు. అలాగే హనీ ఇవ్వడం వల్ల దానిలో ఉన్న యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ వల్ల దగ్గును చాలా త్వరగా తగ్గుతుంది అండ్ ఇమ్యూనిటీ సిస్టమ్ కూడా స్ట్రాంగ్ అవుతుంది. అంతే, ఎంతో సింపుల్గా తులసి తమలపాకు కషాయం తయారైంది. సెకండ్ హోమ్ రెమెడీ మస్టర్డ్ ఆయిల్ సొల్యూషన్. ఈ మస్టర్డ్ ఆయిల్ని వింటర్ సీజన్ స్టార్ట్ అయినప్పటి నుంచే పిల్లలు, పెద్దవాళ్ళు ప్రతి ఒక్కరు యూజ్ చేయడం వల్ల కోల్డ్ కఫ్ త్వరగా రాదు. ఒకవేళ వచ్చినా కూడా చాలా త్వరగా క్యూర్ అవుతుంది. పిల్లల్లో కఫం చేరుకుపోయినప్పుడు ఈ మస్టర్డ్ ఆయిల్ని అప్లై చేయడం వల్ల కఫం అంతా కరిగి వాళ్ళకి పార్టీలో వచ్చేస్తుంది. దీన్ని తయారు చేయడం కోసం 1 cup మస్టర్డ్ ఆయిల్ అంటే ఆవ నూనె, 1 teaspoon వాము అంటే అజ్వైన్ సీడ్స్, 6 నుండి 7 వెల్లుల్లి రెబ్బలు ఇలా చిన్నగా తరిగి తీసుకోండి. 1 teaspoon మెంతులు, ఒక స్టెయినర్ వడగట్టుకోవడానికి అండ్ స్టోర్ చేయడానికి ఒక ఎయిర్ టైట్ కంటైనర్ని తీసుకోండి. అడుగు మందంగా ఉన్న గిన్నెలో ఆవ నూనె వేసి ఒక 5 to 10 minutes బాగా మరిగిన తర్వాత వెల్లుల్లి రెబ్బల్ని వేయండి. వెల్లుల్లి రెబ్బల్ని మధ్యలో కలుపుకుంటూ కొద్దిగా కలర్ చేంజ్ అయ్యి బాగా నురగ వస్తుంది. ఇలా నురగ వచ్చినప్పుడు మిగతా ఇంగ్రీడియంట్స్ అంటే 1 teaspoon వాము, 1 teaspoon మెంతుల్ని వేసి మరొక 10 నిమిషాల పాటు ఈ వెల్లుల్లి అంతా కూడా కలర్ చేంజ్ అయ్యేంత వరకు మరిగించి స్టవ్ ఆఫ్ చేసుకొని చల్లగైన తర్వాత ఫిల్టర్ చేసి ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసుకోవచ్చు. ఈ మస్టర్డ్ ఆయిల్ సొల్యూషన్ని బేబీస్కి నైట్ పడుకునే ముందు అప్లై చేయడం వల్ల చాలా ఎఫెక్టివ్గా ఉంటుంది. దీనిని పిల్లల అరికాళ్ళకి, వేళ్ళకి అప్లై చేసి వెంటనే సాక్స్ వేయండి. సాక్స్ వేయడం వల్ల చాలా ఎఫెక్టివ్గా ఉంటుంది. అలాగే వాళ్ళ చెస్ట్ అండ్ బ్యాక్, వీపుకంతా కూడా అప్లై చేయండి. ఫేస్కి అలాగే చేతులకి అసలు అప్లై చేయొద్దు. వింటర్ సీజన్ స్టార్ట్ అయినప్పటి నుంచి ఎవ్రీడే నైట్ పిల్లలకి అలాగే పెద్దవాళ్ళు కూడా అప్లై చేసుకోవడం వల్ల కోల్డ్ కాఫ్ అంత త్వరగా రాదు. ఒకవేళ కఫం ఉన్నా కూడా కరిగి వాళ్ళకి పార్టీలో వచ్చేస్తుంది అండ్ వాళ్ళ బోన్స్ కూడా చాలా స్ట్రాంగ్ అవుతాయి, వెచ్చగా ఉంటుంది. సో దట్ పిల్లలు త్రూఅవుట్ ద నైట్ హ్యాపీగా నిద్రపోతారు. ఇంతే, చాలా సింపుల్గా ఈ మస్టర్డ్ ఆయిల్ సొల్యూషన్ని ఎలా తయారు చేయాలో, ఎలా అప్లై చేయాలో చూసేశారు. మన నెక్స్ట్ హోమ్ రెమెడీ నట్మెగ్ సిరప్. దీని జాజికాయ సిరప్ అని కూడా అంటారు, లేదా జాజికాయ కషాయం అని కూడా అనొచ్చు. దీనికోసం ఒక నట్మెగ్ని తీసుకోండి. అలాగే ఒక సానరాయి, ఒక ఉగ్గు గిన్నె లేదా స్పూన్లో అయినా తాగవచ్చు, వేడి నీళ్లు తీసుకోండి. ఈ నట్మెగ్ వల్ల బేబీస్కి ఇమ్యూనిటీ పెరుగుతుంది. అలాగే ఒకవేళ కాఫ్ ఉన్నట్లయితే సోర్ థ్రోట్, ఇచ్చినెస్ పోయి హ్యాపీగా బ్రీత్ చేయగలుగుతారు. అలాగే కఫం ఏమన్నా ఫామ్ అయి ఉన్నా కూడా బాగా కరిగి అది పార్టీలో వచ్చేస్తుంది పిల్లలకి. ఇది 1 year బిలో పిల్లలకైతే డైరెక్ట్గా అలా వాటర్లో తాగకపోతే బేబీస్కి కొద్దిగా బ్రెస్ట్ మిల్క్, ఎక్స్ప్రెస్ చేసిన బ్రెస్ట్ మిల్క్లో కలిపి ఇవ్వండి. అదే 1 year అబోవ్ పిల్లలకైతే కొద్దిగా తేనె కలిపి ఇవ్వడం వల్ల పిల్లలు ఇష్టంగా తాగుతారు. ఎందుకంటే ఈ జాజికాయ కొంచెం ఘాటుగా ఉంటుంది, పిల్లలు అంతగా తాగడానికి ఇష్టపడరు. దీనికోసం ముందుగా సానరాయి మీద కొద్దిగా నీళ్లు వేసి ఇలా రుద్దినట్లయితే కొద్దిగా పేస్ట్ అయితే వస్తుంది. చాలా తక్కువ క్వాంటిటీ కావాల్సి వస్తుంది. 1 year బిలో పిల్లలకైతే 0.5 ml మాత్రమే ఇవ్వాలి. 1 year అబోవ్ పిల్లలకి 1 ml ఇవ్వచ్చు. అది మీ చాయిస్. హాట్ వాటర్లో కలిపిస్తారా లేదా బ్రెస్ట్ మిల్క్లో కలిపిస్తారా అని పిల్లలు ఎలా తాగుతారనే దాన్ని బట్టి. ఇది కాఫ్ వచ్చినప్పుడే కాదు,
మామూలుగా పిల్లలకి సాలిడ్ స్టార్ట్ చేసిన తర్వాత ఎవ్రీ మంత్లీ వన్స్ ఇలా ఇవ్వడం వల్ల పిల్లల అరుగుదల బాగుంటుంది, కాన్స్టిపేషన్ కాకోకుండా వాళ్ళకి ఈజీగా డైజెస్ట్ అవుతుంది. అలాగే ఈ వింటర్ సీజన్లో అయితే వీక్లీ వన్స్ బేబీస్కి ఇవ్వడం వల్ల అంత త్వరగా కోల్డ్ కాఫ్ రాదు, అలాగే ఇమ్యూనిటీ కూడా పెరుగుతుంది. ఒకవేళ వచ్చిన తర్వాత అయినా కూడా చాలా త్వరగా రిలీఫ్ ఇస్తుంది. ఈ నెట్ మిల్క్ పేస్ట్ని వేలితో ఉగ్గు గిన్నె లేదా స్పూన్లోకి కలెక్ట్ చేసుకోండి. ఇంతే, చాలా తక్కువ క్వాంటిటీనే సరిపోతుంది. ఇప్పుడు 1 year బిలో పిల్లలకైతే కొద్దిగా హాట్ వాటర్ లేదా బ్రెస్ట్ మిల్క్తో కలిపి ఇవ్వండి. 1 year అబోవ్ పిల్లలకైతే కొంచెం హనీ కలిపిస్తే ఇష్టంగా తాగుతారు. సో ఈ వింటర్ సీజన్లో బేబీస్కి వీక్లీ వన్స్ 15 days వన్స్ ఈ నెట్ మిల్క్ సిరప్ ఇస్తూ ఉండడం వల్ల బేబీస్కి త్వరగా కోల్డ్ అండ్ కాఫ్ రాదు, వచ్చిన త్వరగా క్యూర్ అవుతుంది అండ్ వాళ్ళ ఇమ్యూన్ సిస్టమ్ స్ట్రాంగ్ అవుతుంది. ఇలా యూస్ చేసిన నెట్ మిల్క్ని బాగా కడిగి డ్రై చేసి స్టోర్ చేసుకున్నట్లయితే నెక్స్ట్ టైంకి యూస్ చేసుకోవచ్చు. నెక్స్ట్ హోమ్ మేడ్ విక్స్ వేపరబ్ ఎలా తయారు చేయాలో చూద్దాం. దీనికోసం 3 నుంచి 4 టీ స్పూన్ ఆవు లేదా గేదె నెయ్యిని తీసుకోండి. ఇంట్లో తయారు చేసిన నెయ్యి అయితే చాలా మంచిది. దీనికి 7 నుంచి 8 కర్పూరం, చిన్న కర్పూరం అయితే 7 నుంచి 8, పెద్ద కర్పూరం అయితే 3 నుంచి 4 కర్పూరం సరిపోతుంది. నెక్స్ట్ దీన్ని స్టోర్ చేసుకోవడానికి ఒక ఎయిర్ టైట్ కంటైనర్ని తీసుకోండి. జనరల్గా డాక్టర్స్ న్యూ బోర్న్ బేబీస్కి కోల్డ్ కాఫ్ అయినప్పుడు బయట షాప్లో దొరికే విక్స్ వేపరబ్ని వద్దంటారు, ఎందుకంటే ఇది చాలా స్ట్రాంగ్ ఫ్లేవర్ ఉంటుంది, బేబీ రెస్పిరేటరీ ట్రాక్ట్లో ఇరిటేటింగ్ ఇచ్చినెస్ ఉంటుంది కాబట్టి వద్దు అంటారు. బట్ మనం ఇంట్లోనే చాలా సింపుల్ ఇంగ్రీడియంట్స్తో ఈ విక్స్ని తయారు చేసినట్లయితే న్యూ బోర్న్ బేబీస్కి కూడా యూస్ చేయొచ్చు. దీన్ని తయారు చేసుకోవడం కోసం అడుగు మందంగా ఉన్న గిన్నెను తీసుకొని దీన్ని కంప్లీట్గా లో ఫ్లేమ్లోనే చేయాలి, ఎందుకంటే కర్పూరం నెయ్యి కొద్దిగా ఫ్లేమ్ ఎక్కువైనా కూడా అంటుకునే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. ఇలా ఒక గిన్నెలో నెయ్యి వేసుకొని కొద్దిగా వేడయ్యాక మనం తీసుకున్న కర్పూరంని ఒక్కొక్కటిగా వేసి స్పూన్తో బాగా కలుపుకోండి. ఇలా కొద్దిగా కలుపుతూ ఉండగానే మంచి ఫ్లేవర్ వస్తుంది. సేమ్ మనకు బయట షాప్లో దొరికే విక్స్ వేపర్ ఎలాంటి ఫ్లేవర్ ఉంటుందో అలాంటి ఫ్లేవర్ వస్తుంది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని ఈ వేపర్ అంతా కూడా, ఈ పొగ అంతా కూడా బయటికి పోకోకుండా మూత పెట్టి క్లోజ్ చేసేయండి. కంప్లీట్గా చల్లగా అయిన తర్వాత దీన్ని ఒక ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసుకోవచ్చు. దీన్ని ఫ్రిడ్జ్లో పెట్టాల్సిన అవసరం లేదు, బయట పెట్టినా కూడా నెయ్యి గట్టి పడ్డాక సేమ్ అది విక్స్ వేపరప్ కన్సిస్టెన్సీకే వస్తుంది. ఇక్కడ చూసినట్లయితే మనకు బయట షాప్లో దొరికే విక్స్ లాగే ఉంది. దీనిని బేబీ అరికాళ్ళకి, వేళ్ళకి, అలాగే చెస్ట్ అండ్ బ్యాక్కి అప్లై చేయొచ్చు. కాళ్ళకు అప్లై చేసినప్పుడు ఇమీడియట్గా సాక్స్ వేసేయండి. పిల్లలకి ప్రిఫరబ్లీ ఫేస్కి అయితే వద్దు. ఒకవేళ కోల్డ్ కాఫ్ ఎక్కువగా ఉన్నట్లయితే చేతులకు కూడా అప్లై చేసి మిటెన్స్ ఆర్ హ్యాండ్ గ్లౌసెస్ వేసేయండి. పడుకునేటప్పుడు అప్లై చేసినట్లయితే త్రూఅవుట్ ద నైట్ బాగా నిద్రపోతారు. ఒకవేళ కఫం ఉన్నట్లయితే త్వరగా కరిగిపోతుంది. ఈ విక్స్ వేపరబ్ని స్టీమ్ ఇవ్వడానికి లేదా హ్యూమిడిఫైయర్లో కొద్దిగా వేసినట్లయితే చాలా త్వరగా రిలీఫ్ ఇస్తుంది. మన నెక్స్ట్ హోమ్ రెమెడీ అజ్వైన్ గార్లిక్ పౌచ్. దీనికోసం 1 టీ స్పూన్ అజ్వైన్ అదే వాము సీడ్స్, అలాగే 2 వెల్లుల్లి, దీన్ని కూడా దంచి తీసుకోండి, పొట్టుతో సహా అలాగే తీసుకోండి. ఇప్పుడు ఒక ప్యాన్ను లో ఫ్లేమ్లో పెట్టుకొని అజ్వైన్ సీడ్స్ని వేసి కొద్దిగా వేడయ్యాక మనం దంచి పెట్టుకున్న వెల్లుల్లిని కూడా వేసి మరీ మాడిపోకుండా జస్ట్ దాని నుంచి ఫ్లేవర్ బయటకు వచ్చేంత వరకు మధ్యలో కలుపుకుంటూ వేడి చేసుకుంటే సరిపోతుంది. ఇది వేడిగా ఉన్నప్పుడు దీని ఒక క్లాత్లోకి, ఒక కర్చీఫ్ లేదా ఒక పల్చగా ఉన్న క్లాత్లోకి తీసుకొని వేసి ఇలా పౌచ్ లాగా చేసి, ఇది న్యూ బోర్న్ బేబీస్కి అయితే వాళ్ళు పడుకునే చోట వాళ్ళ పక్కన పెట్టడం వల్ల వాళ్ళు హ్యాపీగా బ్రీత్ చేయగలుగుతారు అండ్ కోల్డ్ కూడా తగ్గుతుంది. ఆ కొద్దిగా పెద్ద పిల్లలు అయితే డైరెక్ట్గా వాళ్ళు స్మెల్ చేయడం వల్ల వాళ్ళ కోల్డ్ తగ్గుతుంది, వాళ్ళ రెస్పిరేటరీ ఇష్యూస్ ఏమున్నా కూడా చాలా త్వరగా సాల్వ్ అవుతాయి. ఇది పిల్లలే కాదు పెద్దవారు కూడా కోల్డ్ అయినప్పుడు దీన్ని స్మెల్ చూడడం వల్ల చాలా త్వరగా రిలీఫ్ ఇస్తుంది. మనకు రన్నీ నోస్ ఉన్నప్పుడైతే ఇంకా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇది చూసారు కదండి, ఇవి ఇవాల్టి 5 ఎఫెక్టివ్ హోమ్ రెమెడీస్. ఇవి నేను మా పాప కోల్డ్ కాఫ్ అయినప్పుడు ఫాలో అయిన రెమెడీస్, చాలా బాగా పనిచేశాయి. అండ్ ఇంకొక ఇంపార్టెంట్ థింగ్, హోమ్ రెమెడీస్ మనం ఫాలో అవుతున్నాం కదా అనేసి డాక్టర్ దగ్గరికి వెళ్ళకుండా ఉండకండి. ఫస్ట్ డాక్టర్ని కన్సల్ట్ అయ్యి బేసిక్ మెడికేషన్స్ తీసుకుంటూ ఈ హోమ్ రెమెడీస్ని ఫాలో అయినట్లయితే వర్స్ సిచ్యువేషన్స్ కాకోకుండా, ఇప్పుడు ఎగ్జాంపుల్ 5 డేస్లో తగ్గేది 2 to 3 డేస్లోనే తగ్గుతుంది. అండ్ బేబీస్ ఎక్కువ సఫర్ కాకోకుండా చాలా తక్కువ టైంలోనే క్యూర్ అవుతారు. బేబీస్ కూడా బెటర్ ఫీల్ అవ్వగలుగుతారు. అండ్ చూపించిన అన్ని హోమ్ రెమెడీస్ని బేబీస్కి ఫాలో అవ్వాలని లేదు, మీరు మీ బేబీకి ఏది సూట్ అవుతుందో అనేసి ట్రై చేసి మీ బేబీకి బాగా ఎఫెక్టివ్గా పనిచేసిన హోమ్ రెమెడీస్ని ఫాలో అయితే సరిపోతుంది. ఐ హోప్ మీకు ఈ వీడియో బాగా హెల్ప్ఫుల్ అయింది అనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కలుద్దాం మరొక వీడియోతో. థ్యాంక్ యూ ఫర్ వాచింగ్.